ฮอดแล้วพี่น้องเฮา บาดนี้มาฮอดแล้ว นี่ครับผม หมายจั่งที่เว้าหั่นละ โอ้ เขาเจ้ามาแต่ไสเนาะ อันนั้น ออฟ BMK ครับผมนะ ออฟ BMK อยู่ปายไม้นะครับนะ อยู่ปายไม้โกดโปดอยู่นะครับ มันออฟ BMK พอดีมักปายไม้ปานพ่อ พ่อตอนยังน้อยนี่ โอ้ย ไม่พูดไม่โม้นี่ ปายไม้นี่พ่อได้มักเลยโตดโปด นั่นนี่โตดโปดอยู่นะครับนะ ฮ่า ออฟ BMK จะหล่อบ่บึก พ่อก็บอกเอาหมึก เอาหมึกซะหมึกอะไร อย่าเอาหมึกเกินหมึกเด้ มันเอาบ่ได้เด้ ส่วนเฮาก็มา เดี๋ยวก็เลยนี่มาไว้แล้วนี่ คันฝ่าย นี่ ฮูกองๆ นะครับพี่น้อง โอ้ย มันสำคัญแฮง ผมมีเหยื่อปลา เดี๋ยวผมจะใส่มันลงไป เดี๋ยวรู้ เดี๋ยวรู้ เขาเจ้ามาไสน่ะ มาแต่ถ่ายอันนั้นมั้ง ถ่ายอันกระต๊อบ ชาดึกบอล โอ้ย มันหางมันบ่แห้ง กระต๊อบอยู่ไส หางมันบ่แห้ง ปวกกินจนขาดเบิดล่ะ นั่นแม่นอีหลี นั่นแม่นอีหลี คนล้างไปล้างไปแม่นเบิดเลยนะ นำทีมด้วย สุริยา เพื่อนรัก สู้ๆ เพื่อนรักเอ้ย ย่าเอ้ย สู้ๆ เพื่อนรัก ยกโป้ให้เลย ผุ่นพาทีมงานนำมาถ่ายครับผม ถ่ายรูปนำภูนำผาเฮานี่ละ ฝนตกมาไฟบ่ไหม้ดอกเนาะ ปีนี้คิดว่าไฟบ่น่าจะไหม้นะ มันตกหัวปีอยู่ ไป เป็นกำลังแรงใจให้นะครับเด้อ ผู้ปายไม้ ออฟ BMK ผู้ปายไม้ ปึ๊บ โกดโปด นั่น บ่ทันรับประทานอาหารตอนเช้าครับ บ่ทันได้กินข้าวเด้ บ่ทันซอยเหลียงเด้ เช้านี่บ่ทันซอยเหลียงอยู่ เพิ่นมาก่อน พวกกินข้าวสวยตัว บ่ได้กินข้าวเหนียวบ่ บ่ กินข้าวเหนียวนั่นล่ะ แต่ว่ากินข้าวสวยไง